엄마 유치원 가고 싶은데 어떨까? 유치원 가고 싶어서요? 네. 혼자 조금만 쉬고 혼자 해본 거 없었어. 이게 파도야, 샤, 파도. 맛있어, 시아야? 응. 맛있다. 우와. 사실 기다려. 다 먹었어? 맛있어? 아이고 잘 먹네. 깨끗다. 잘 내려왔어? 아직도 자고 있는 것 같아요. 아직도 자고 있는 것 같아? 어디 숨어 있는지 보자 그러면. 어디서 자고 있는지. 옳지.
엄마는 시아처럼 멋진 신발이 없어서 못해요. 한 번 더? 엄마도 돌아와. 응, 해봐 한번. 짬빵. 왜 맛있어서? 다 먹었네. 어제 병원 가는 날이었거든. 지금 뭐야? 이모 이런데? 그 시아가 입 나왔어? 왜? 이모부가 시아를 안 놀아줘? 이거 왜 싫어? 여기 나와? 엄마 이거 싫어를 엄마가 왜 가나요? 그거 시아 거 아니고 엄마 거 아니야? 그거 누구 가방이야? 오늘은 입 나온 날이야? 아이고. 아! 안돼. 요? 짠! 비싼 선물 짠! 귀여운 피글렛 인형은 파우치 그냥 우리가 초등학교 때 막 썼던 것 같은 그런 다이어리. 애기 갓난애기 모자. 이거는 제가 수건으로 제가 만든 거예요. 요 소. 그리고 제일 귀여운 거 드레스. 진짜 이거 만들면서 너무 귀여워서 신발도 좋겠어? 이렇게 울면 안 되잖아요. 예쁘게 말아야지. 누가 그렇게 말해요? 엄마. 잠깐만. 넣을까 이거? 예쁘게 하면 할아버지 보고. 아, 잘 나왔어요. 네, 일어나 기술하게 좋아. 허리. 허리. 파리가 무서워?